మన ఆరోగ్యం మన చేతుల్లోనే ఉందని మన పెద్దవాళ్ళు చెప్తూ ఉంటారండి. అదేమీ లేదండి. ఇదిగో నేను ఈరోజు పార్క్‌లోకొచ్చాను. ఇక్కడ అందమైన చెట్లు చూస్తున్నాను, పువ్వులు చూస్తున్నాను. ఈ ప్రకృతిని ఎప్పుడైతే నేను చూస్తున్నానో ఆటోమేటిక్‌గా నా మనసు ఆనందంగా, ఆహ్లాదంగా ఉంటుందండి. ఎప్పుడు కూడా మనము ఈ పచ్చని చెట్లలాగా మన యొక్క మనసు సంస్కారాన్ని కూడా తయారు చేసుకోవాలి. ఎప్పుడైతే మనం ఇలా ఉంటామో ఆటోమేటిక్‌గా మన శరీరంలో ఉన్న అవయవాలన్నీ కూడా ఆరోగ్యంగా ఉంటాయండి. చాలామందికి ఈ విషయం తెలీదండి. ఆక్సిజన్ లెవెల్స్ పడిపోతున్నాయని అంటారు కదా! ఆక్సిజన్ లెవెల్స్ పడకుండా ఏం చేయాలండి? హ్యాపీగా నేను ఇలాంటి పార్క్స్‌లోకి రావాలి. లేదంటే నా ఇంట్లోనే ఇలాంటి చెట్లు పెంచుకోవాలి. అంటే ఇంత పెద్ద చెట్లు అవసరం లేదు. చాలా చెట్లు ఉంటాయి గదా! వేప చెట్టు, తర్వాత గులాబీ చెట్లు ఇలాంటివి పెంచుకుని కొంత సమయం మనం వాటిలతో కనుక స్పెండ్ చేశామంటే అవి ఇచ్చే ఆక్సిజన్ పీల్చుకుంటూ మన శరీరంలో ఉన్న అవయవాలన్నిటిని కూడా యాక్టివేట్ చేసుకోవచ్చండి. బీపీ కంట్రోల్‌కొస్తుంది. శ్వాసకోశానికి సంబంధించిన సమస్యలు అంటే లంగ్స్‌కి సంబంధించిన సమస్యలు మనం క్యూర్ చేసుకోవచ్చు. డయాబెటిస్ అన్నది క్యూర్ అవుతుంది. తర్వాత స్ట్రెస్ పేషెంట్స్ ఉంటారు కదండీ! అంటే మానసిక ఒత్తిడి ప్రభావంతోటి చాలా సమస్యలొస్తున్నాయి. తల తిరగడము అలాంటివి థైరాయిడ్ సమస్యలు అవన్నీ కూడా వస్తున్నాయి గదండీ! అలాంటివన్నిటిని కూడా ఈ నేచర్ దాంట్లోకొస్తే ఆటోమేటిక్‌గా ఎప్పుడైతే ఈ ప్రకృతితోటి నేను స్నేహం చేయడం అలవాటు చేసుకుంటానో, అది కూడా నాకు స్నేహం చేస్తూ నా శరీర అవయవాల్ని సక్రమంగా ఉంచుతుందండి. ఎందుకు అలా చెప్తున్నాను అంటే, ఈ శరీరము అనేది ప్రకృతితోటే నిర్మాణింపబడిందండి. అంటే పంచతత్వాలు, పంచభూతాలతోటే నిర్మాణింపబడింది. ఇప్పుడు చూడండి ఈ ప్రకృతి ఎంత ఆరోగ్యంగా ఉంటే నేను కూడా అంత ఆరోగ్యంగా ఉంటాను. ఈ రోజుల్లో మీరు గమనించారో లేదో ఇన్ని అనారోగ్యాలు ఎందుకొస్తున్నాయి? దానికి కారణం ఏంటో ఒక్కసారి ఆలోచించారా అండి? మీకెవరన్నా చెప్పారా? ఒక్కసారి మనం ఈ ప్రకృతిని అడిగితే చెప్తుందండి. ఇదివరకు రోజుల్లో ఎవరి దగ్గర చూసినా సరే చెట్లుండేవి. ఇప్పుడు ఎవరి దగ్గర చూసినా సరే చెట్లు ఉంటున్నాయండి. చెట్లని కొట్టేస్తున్నాము. దానివల్ల మనకి ఆక్సిజన్ లెవెల్స్ తగ్గిపోతున్నాయి. మన చేతులారా మనము ప్రకృతిని పాడు చేసుకుంటున్నాము. దానివల్ల మన శరీరంలో దాని ప్రభావం పడి శరీర అవయవాలన్నిటికి కూడా డిస్‌ఫంక్షనింగ్ అయిపోతున్నాయండి. అంటే ప్రకృతితోటి రిలేటెడ్ మన శరీరము దీన్ని గమనించుకోండి. అందు గురించి మనం ఆరోగ్యంగా ఉండాలి. అందరూ ఆరోగ్యంగా ఉండాలి అంటే అందరం కూడా చక్కగా మొక్కలన్నవి నాటుదామండి. ఎవరికి తోచిన మొక్కలు వాళ్ళు నాటండి. ముఖ్యంగా వావిలాకులు, తర్వాత వేప చెట్లు, తర్వాత మామిడి చెట్లు ఇలాంటివి అంటే రావి చెట్లు ఇలాంటి చెట్లు కూడా నాటుదామండి. ఎందుకంటే వాటిల వల్ల చాలా ప్రయోజనాలున్నాయి. నేరేడు చెట్లు కూడా చక్కగా నాటొచ్చు. వాటిలో ఏంటంటే ఫ్రూట్స్ ఇస్తాయి గదండీ! ఇప్పుడు నీడివ్వడమే కాదు చాలామంది ఆకలితోటి ఉంటారు. వాళ్ళకి ఆ ఫ్రూట్ తినడం వల్ల కూడా ఆకలి తీరుతుందండి. ఇలాంటి సేవలు మనం చేద్దాము. ప్రకృతి మనకు చాలా సంపద ఇచ్చింది. అంటే భగవంతుడు మనకి ప్రకృతిని సంపదగా ఇచ్చాడు. ఆ సంపదని కాపాడుకుంటూ మన ముందు తరాల వరకు కూడా తెలియచేద్దామండి. ఇప్పుడు చెట్లు గురించి చాలామందికి తెలియట్లేదు. ఆ చెట్ల గురించి అందరికీ కూడా అవేర్‌నెస్ రావాలి అని చెప్పి నేను ఈరోజు మాట్లాడుతున్నా అండి. మళ్ళీ ఇంకోసారి చెప్తున్నానండి. ఈ రోజుల్లో ఇన్ని అనారోగ్యాలు గల కారణం ఏంటంటే మనం చెట్లని సక్రమంగా చూసుకోవట్లేదండి. ప్రకృతిని జాగ్రత్తగా కాపాడుకోకపోవడం వల్ల ప్రకృతిలో వచ్చే వైపరీత్యాలు మన శరీరం మీద ప్రభావం చూపిస్తున్నాయండి. అందు గురించి అందరం ఆనందంగా ఉండాలి. అందరూ ఆరోగ్యంగా ఉండాలి అంటే చక్కగా ఈరోజు నుంచి అందరం కూడా చెట్లని నాటుదాం.